Good morning, everyone. Yes. อ๋อนี่อ่านรูปของไทยเหรอทางตามลาวทางเรือไทยโอเค yes you choose ฮัลโหลทางแคนเบอร์รีนอร์ทแคนเบอร์รีอะไรยังยังมาอีกเป็นประเทศไทยนะต่อไปนี้ที่ยังจำคะแนนจังใจสไลด์ทัวร์ผมยอมตัดได้การเรียนเป็นปรับเดิมโอเคนะต่อไปยังเชิงมาปีส่วนฟ้ามาแล้วในยมตอกอะไรดับบันสลักใจได้ชื่อดับบันเปรย์ตึกระบบประเทศไทยในทีมชุมชนเชฟดูจีลานปีส่วนฟ้าเมืองนี้ให้ต้องมาเอาเชียงเชียงปีมาวะยังเก่งเท่าไรต้องนั่งครบเก่งมาแล้วในจำคืนนี้ในจำมาคางตัวไทยพี่เบสมาชมคืนนี้ยังจับได้เช่นตัวทัวร์การเรียนตามดองนั่นแหละไม่ยาครับผมยังจับดามจีตุกตาให้เธอตมเออสลักจางนั่งทางกลางเชลาเต็มดองโอ้ยตุกยังไงมาจับดามจีตุกตุกมวยตุกปีจีฟรอนอัดแล้วก็อย่าเลยยังต่อไปนี้มายังเชิงตุกเตอร์เมื่อสลักจานปัตตานีอะไรบางชื่อเราอย่างเช่นนะเนี่ยเรายังจะไปที่ตุกเตอร์ปีเมียนะจมูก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 ไทยเมียนยมจมูกกรมทางกัมพูชียื่นจมูกหนึ่งออสเตรเลียมติดโอเคนี่แล้วจิกบาตุกแต่มาทองมาจะมาThank you.
នេះគឺជាតំបន់ដីសើមរបស់ប្រទេសថៃហើយវាអត់ខុសពីតំបន់ដីសើមនៅប្រទេសខ្មែរយើងហ្មងទេគ្រាន់តែនៅខ្មែរយើងវាអត់មានដើមចាស់តំបន់យើងវាច្រើនមានដើមព្រៃកោងកាងដូចនេះអញ្ចឹងហើយនៅនេះយើងអត់មានព្រៃកោងកាងទេប៉ុន្តែយើងមានទីហៅព្រៃចាស់ចាស់សត្វស្លឹកចាស់នោះគេយកទៅវិចនំអាទូចទូចហើយនំប្រភេទដូចយើងញ៉ាំនៅគេនៅភ្នំរៀបហ្នឹងទូចទូចយើងញ៉ាំមកមកប៉ុតមកប្រអប់អត់ឆ្អត់អត់ឆើតហ្នឹងហើយទីវាដូចតែនៅខ្មែរយើងដូចគ្នាហើយប្រជាជនគាត់ត្រួតនៅលើនេះគាត់ពឹងលើអាស្លឹកចាក់ហ្នឹងគាត់យកស្លឹកចាក់មួយចាក់ធ្វើជាស្លឹកដំបើជាប្រប់ដើម្បីប្រក់ធ្វើផ្ទះធ្វើអីអញ្ចឹងណាគាត់ត្រួតនៅបែបសាមញ្ញប៉ុនពួកគាត់អញ្ចឹងហើយឥឡូវយើងជិះជុំវិញមកមកជុំវិញមកនេះហ្មងព្រោះមកជុំហ្នឹងហើយចិត្តຕົងមួយម៉ោងហើយយើងជិះឡើងដល់ណាហើយទេពេលនេះវាទឹករៀងរាក់ដោយសារតែវាគេហៅទឹកជីទឹកណោចូលគេគឺវារាក់ពីបើសិនជាល្ងាចទៅវាទឹកពុះឡើងអញ្ចឹងតែបើនៅខ្មែរយើងរបស់ដីសាននៅខ្មែរយើងតែវារាក់យ៉ាងខ្លាំងពេកគឺទូកបើកតាទេដើរយើងត្រូវដើរអញ្ចឹងគេពេលច្រើនគឺតាយើងងៀកតិចវាទឹកឡើងចាប់ដើមឡើងវិញហើយអឺស្រក់អីចឹងយើងអាចនៅបានទេពេលនេះវាមកនេះអាចហៅបច្ចេកទូបានទូបានผู้นำชุมชนตำบลเขาดินซึ่งที่น่าเป็นห่วงคืออาชีพทำจากចេញពី trip ចេញពីតំបន់ដីសើមផងគេមកឥឡូវយើងមកដល់នេះម៉ោងប្រហែលជាខ្ទង់6ហើយឥឡូវយើងមកដល់កន្លែងហូបញ៉ាំអីប៉ុន្តែឥឡូវគេធ្វើញ៉ាំហើយប៉ុន្តែយកអត់ញ៉ាំដោយសារតែគេដូចចង់ដើរវាបែកញើសកគូតិចសិនចាំយើងទៅញ៉ាំទៅវាឆ្ងាញ់ហើយវាគេលក់ស្រួលទៀតពុំឲ្យស្រួលពេកហ្នឹងហើយឥឡូវបងដើរទៅជាមួយបងដេប៉ូបងប្រពៃណីក៏ដើរមកហើយតែក៏ដើរសិនមកឃើញឡាវវាថតរូបឲ្យណាស្អាតគេនោះទៅថតរូបនេះទៅហ្នឹងហើយមិញថាចូលទៅសម្រាប់ហើយប៉ុន្តែឥឡូវមិញបងខាងថៃគាត់ខាងទទួលថៃទទួលឡាវគាត់បួលទៅដើរផ្សារថាអត់ស្គាល់ស្ទប់ផ្សារចង់ដើរទៅប៉ុន្តែគាត់ថាតើជិះឡាវរបស់គីឡូឡើយគាត់ថាមានស្គាល់ផ្សារមួយទួចនៅម្ដុំនេះអញ្ចឹងទៅដើរទៅទិញថ្នាំថ្មីហើយពួកអស់អីព្រើហើយឥឡូវគាត់ជូនទៅទិញឥឡូវគាត់ថាឥឡូវគាត់ស្គាល់ផ្លូវកាត់ប៉ុន្តែម្សិលមិញគាត់ថាគាត់មកដែរប៉ុន្តែគាត់ឡានជីកអត់មានឈរដើរទៅជិត2គីឡូអត់មានតែឥឡូវគាត់ថាគាត់ស្គាល់ហើយយើងមើលដើរតាមគាត់មើលថាទៅដល់ណាខ្លះអញ្ចឹងណាឥឡូវបើមានអីផ្លាច់ចាំថយអរគុណមើលទៀតអូខេនិយាយទៅសំណាងដែរដែលបងដេប៉ូគាត់មកជាមួយនឹងគាត់ចេះភាសាថៃអញ្ចឹងទៅឡាវហើយថៃនិយាយស្ដាប់គ្នាបានអត់ទៅបានគាត់នាំដើរកុំឯងនៅតែក្នុងនឹងអត់មានបានដើរទៅណាទេហើយអោទិញឯងផ្ញើអ្នកនៅផ្ទះហើយជាអត់បានទិញមកទៅទិញព្រោះនៅក្នុងនេះសុទ្ធគាត់ទៅតាមប្រទេសណាប្រទេសទៅជប់ដែរជប់ដែរហើយយ៉ាងណាគាត់ធ្វើអ្វីដែរមានអារម្មណ៍ថាដើរយទៅយើងភ័យព្រោះមានអារម្មណ៍ប្លែកតោះថាយើងដើរខាងស្ដាំហើយនៅប្រទេសនេះគេដើរខាងឆ្វេងយកពេលឡានបើកមកពីក្រោមចេះផ្អើលផ្អើលហើយវាព្រោះ highway គេបើកលឿនលឿនណាយើងមកមកវូតមកវូតមកយើងបើកនេះមួយម៉ែនេះយប់
ผักสวนปลาฟาร์มลูกมาเที่ยวมาครับจะไปซื้อของประมาณกี่กิโลไม่ถึงกิโลเขาไปไหนไม่ได้เขาซ่อมไปถึงนั่นแหละค่ะค้างนั่นแหละต่อปีดาชิดปีกิโลมาตั้งติดเพลาบิตองเพลาสักเพลาไอ้มาแล้วมาต่อกันไล่ลูกจับหวยมวยโอเคนะครับได้ตั้งแต่ใหญ่เตะแต่ชอบมีทำมาทำไมเนี่ยช่วยคิดของหน่อยช่วยคนมาทำนี่มาเจ้าให้กันเลยเส้นไหมมาเด้อกระสุนเต้นแทนนะยกกดอะไรล่ะคะหรือแกะกระสุนจะกดยอมสู้ๆมาใช่ไหมคะก็กระชงยมทางให้ได้บ้านยมติงบีเจนชราได้เลยเจ้าหน้ามาเดี๋ยวเราชิมชนามองอันนี้ถุงละ28มาท้องไปใบมากทั้งหมดมาท้องไปมาท้องนึกมาไปใบบาทอ่ะจังมาท้องไหมอ้าวอ๋อเหรอโอเคจ้อคุณมาท้องไปใบมากอันนี้2นะคะ4 5 6 7 8 1315โอเคอ่ะนะตัวนั้นด้วยดิอันนี้อันด้วยไหมป่าจะเขียนให้ไงเดี๋ยวอัดตัวนี้มันนับดิมันจะตั้งกันอันนี้เอาด้วยไหมอ่ะอันนี้หยอดเอาแต่นั้นอันนี้5 discount discount อ๋อโอเคโอเค discount จบใบบานบนราคาเนอร์ซาบัวหน่อย45โอเคส่วนฟาร์มนกมาถึงนี่ประมาณกี่กิโลประมาณเหรอ2โลบานได้มั้ย2โลมั้ยจากสวนฟาร์มมาบ้านเราอ่ะส่วนฟาร์มนกมาเนี่ยฟาร์มมันไม่ได้2โลได้เนาะไปกับ4กิโล3กิโลเดิน4กิโลอันนี้ขาดแค่3กิโลพี่ส่วนฟาร์มอันนี้ค่ะ2กิโล2กิโลโอเค NP กิโลเมตร2กิโลโอเคบ้านนี้มันก้อนละ12มัน4ก้อน92ตัวจึงจิตไทยทาปีส่วนยมนือนึงมาดอนนี้นึงมันกิโล2กิโลใช่มั้ยทาปีนี้ตะ2กิโลให้ยมดาปีนี้ตะไว้2กิโลเตียดดำไปมาติ้งตรงแยกที่จะไปวัดบีเจคณะมะคณะเมียนเตียแล้วไปอัพได้ค่ะวิ่งตรงไปเลยเซเว่นอยู่ใกล้ๆแล้วโบกติมาสบุลุกมุกดมโอเคครับคนครับยังเชิงไปนิดนึงเติมซามุ้ยที่ซามุ้ยที่หรอตบซามุ้ยที่ตบซามุ้ยที่เต็มไหมเซเว่นไปไหมเซเว่นไปไหมตบกันมาอะไรอีกเดียวโอเคเอาไม้นึงก็จังเตอร์ซาเซเว่นอีเลฟเว่นก็จังชูนผู้ยมเตอร์ก็จังตะครุนได้เด้อไปดาวไปดาวตัวสูนเนี่ยจัดนี่เตอร์เก็บแถวท่าดาวปีปีนี่เตอร์ซานั่งไปจะ30กิโลจะปีโลเชียงนี่จังตักเฉยเนาะ30กิโลแล้วบอกดาวบอกคอยตัวไปยังเดี๋ยวดาวบอกคอยตัวไปยังทำไมอ๋อเดี๋ยวดาวมากระไรคลองนี่เลยชื่อจ่าชื่อจ่าโอ้ดาแล้วดาเลยมองผมมวยเชียงมามองหาไปเรื่อยให้เกิดขยำมาเติมยมเติมคอยเกี้ยต่อพระเจ้าอยู่ไหนโอเคเยอะ
ลาเตะยืนอันนี้ยังตากนี่ดีดีดีทมทมแล้วแล้วตอนเตะเราไปตกไปโจบางทีมันจะบางทีตักก็ยืนตกไปวันเตอร์ยามไม่มองยุบเชื้อจำยามหายก็ตักจบคืนมั้งปานแต่งตัวโอเคสลัดโอ้ดแต่ขี้ยมโจเจ็ด yes ยำไม่ดีมากินเนาะกินมอร์นิ่งtích về tôi bơ thì mình phải em á cái chuyện này nhằm cho mình được cái khoai ở đây chưa nó ok tôm bò xay nhìn đặc có quá không tắm rẻ không ta ok lúc nàoไทยตำลาวแทบตำลาวมวยปีใบโอเคปองไม่เกียรชาเมียนในศพเมียนใบเป็นอะไรอย่างว่าโจจัดนี่ยมจังเนี่ยมันเองแล้วจานตกจุดลงได้สกอร์ที่ตั้งไว้แล้วโอเคตอนนี้ยังจับตาเช็คอินปีไทยเชิงเตอร์ประเดี๋ยวไปไหนโอเThank you.